สวัสดีครับ สบายดี อยู่ในประภาสแชนแนลนะครับ ผมก็สิมารีแอคเพลงใหม่ให้ทุกคนได้เบิ่งกันนะครับ มื้อนี้ผมก็สิมารีแอคเพลงไปโลดของน้ำหวานกับใบเฟิร์นนะครับ อยู่ในสังกัดกกแตสตูดิโอนะครับ ของเสี่ยปุ๊ แล้วก็เสี่ยปุ๊สายจวด แล้วก็เจลินนะครับ ทั้งคู่เพิ่นก็มีความเป็นเจ้าของค่าย แล้วก็อัธยาศัยดีนะครับ มื้อนี้เพลงนี้ก็ได้การโปรดิวหรือการเฮ็ดบีทจากบิ๊กป้อม จากทีมงานลูกเขยไซมองนะครับ อยู่ สปป ลาว เป็นคนรับหน้าที่เฮ็ดบีท บิ๊กป้อมเป็นรับหน้าที่เฮ็ดบีทเขียนเนื้อนะครับ ผมก็ได้ร่วมงานกันกับกกแตสตูดิโอ เพิ่นก็ความปล่อยมาเมื่อวานนะครับ แล้วก็มื้อนี้ก็ขออนุญาตรีแอคให้เบิ่งนะครับ ว่าเพลง MV เพิ่นสิเป็นจั่งใดนะครับ ไปเบิ่งกันโลด คู่พระนางสองคน ใบเฟิร์นกับน้ำหวาน เน็ตไอดอล อยู่จังหวัดอุบลนะครับ อำนาจเจริญ แล้วก็จังหวัดอุบล ย่ำยีจนหัวใจแตกสลาย ทิ้งน้องไปมีใหม่ หน้าบ่อาย คือคนที่เคยฮัก มาทำร้าย คือเฮ็ดนำกันได้ บ่เข้าใจ ฮักน้องฮักอ้ายหมดสู่อย่าง ให้น้องให้อ้ายเลือกหนทางไป อยากไปก็ต้องปล่อยวาง สิดึงสิรั้งก็คงสิห้ามอ้ายบ่ไหว ไปโลดไป คันอ้ายสิลา อีหล่าสิบ่เว้าว่าอิหยัง ไปโลดไป คันอ้ายสิลา อีหล่าสิบ่ถามหยังจักคำ แค่ผู้ชายมันถิ่มไป อ้ายก็บ่ได้สำคัญอิหยัง อยู่คนเดียวก็บ่ตาย มีเงินให้ใช้สำบายปานหยัง ไปโลดไป อยู่คนเดียว คันอ้ายสิลา อีหล่าสิหาผู้บ่าวใหม่ โพสต์ลงเฟซว่าจีบได้ หาแฟนยุคใหม่สบายปานหยัง บ่ได้สนบ่งึดบ่งอ อ้ายบ่ได้หล่อคือพระเอกหนัง อยู่คนเดียวอยู่ลำพัง ขอแค่มีตังค์ก็พอ อยู่คนเดียวก็พอ ขอมีตังค์ก็พอเนาะ เออ มันก็ถูก คันอยู่คนเดียวสบายใจก็อยู่คนเดียว แล้วก็มีตังค์ใช้ หาตังค์เป็นเนาะ จบสิ้นเสียทีจะไม่มีน้ำตา บ่โศกเศร้าเสียใจให้มันเสียเวลา เมื่ออ้ายบ่แคร์น้องก็บ่แคร์นี่ล่ะ ได้เฮ็ดหยังไปไสกับไผอ้ายก็ไปซะ บ่ได้สนได้แคร์ ฮักเขาหลายอ้ายก็ไปเถาะแหม บ่แม่นพ่อแม่นแม่สิไปแคร์เฮ็ดหยัง ส่ำผู้ชายฮักให้ไปเจ้าก็พอ ฮู้ตัวดีบ่ควรไปต่อ จากนี้จะบ่ยอม จะบ่ทนกับคนแบบนี้ บ่อยากเป็นตัวสำรอง เจ็บซ้ำซ้อนน้องบ่แม่นควาย จากนี้ต้องบายบาย ไปโลดอ้ายเป็นสายสีลาย น่าฮักเนาะ พระเอกเพิ่นก็เป็นไง ฝาแฝดเนาะ แค่ผู้ชายมันถิ่มไป อ้ายก็บ่ได้สำคัญอิหยัง อยู่คนเดียวก็บ่ตาย มีเงินให้ใช้สำบายปานหยัง ไปโลดไป คันอ้ายสิลา อีหล่าสิหาผู้บ่าวใหม่ โพสต์ลงเฟซว่าจีบได้ หาแฟนยุคใหม่สำบายปานหยัง บ่ได้สนบ่งึดบ่งอ อ้ายบ่ได้หล่อคือพระเอกหนัง อยู่คนเดียวอยู่ลำพัง ขอแค่มีตังค์ก็พอ ไปโลดไป คันอ้ายสิลา อีหล่าสิบ่เว้าว่าอิหยัง ไปโลดไป คันอ้ายสิลา อีหล่าสิบ่ถามหยังจักคำ แค่ผู้ชายมันถิ่มไป อ้ายก็บ่ได้สำคัญอิหยัง อยู่คนเดียวก็บ่ตาย มีเงินให้ใช้สำบายปานหยัง ไปโลดไป คันอ้ายสิลา อีหล่าสิหาผู้บ่าวใหม่ โพสต์ลงเฟซว่าจีบได้ หาแฟนยุคใหม่ จบไปแล้วครับ เพลงไปโลด น้ำหวาน ใบเฟิร์นนะครับ จากกกแต่สตูดิโอนะครับ เป็นผู้นำเสนอนะครับ ก็เอาเว้าถึงดนตรี ภาคดนตรีเนาะ เป็นดนตรีก็เป็นดนตรีที่มีจังหวะจะโคนสนุกสนาน มีเสียงระนาดมาเฮ็ดให้ถึงกลิ่นไอของความเป็นอีสานของเฮานำเนาะ ผสมผสานกับดนตรีซินธิไซเซอร์ เอ้ย พวกที่เป็นเสียงสตริง เสียงอิหยังเนี่ยเนาะ มันก็เป็นอีกแนวหนึ่งนะครับ เป็นแนวหนึ่ง แล้วก็ส่วนน้ำหวานกับใบเฟิร์นนะ วิธีการฮ้องเพิ่น หรือว่าการร้องเพลงเพิ่นนี่ก็ถือว่าไพเราะแล้วก็แตกต่างกันเนาะครับ เสียงน้ำหวานเนี่ยก็จะออกใสๆ นะครับ ออกใส แล้วก็เสียงเคลียร์นะครับ ส่วนใบเฟิร์นเนี่ยเพิ่นก็สิมีเป็นเสียงที่แบบมีแหบๆ นิดนึงนะครับ เป็นเสียงที่มี ก็ถือว่าเป็นมีเอกลักษณ์ทั้งคู่นะครับ ทั้งคู่ แล้วก็ได้พระเอกที่เป็นหน้าตาเพิ่นก็คือจั่งฝาแฝดกันเนาะ มาเป็นพระเอกคู่นาง เฮ็ดให้ MV เนี่ยมันสดใสนะครับ โทนสี MV เพิ่นก็ออกโทนสีสไตล์ออกคือจั่งสดใสตามวัยนะครับ ของใบเฟิร์น แล้วก็น้ำหวานนะครับ ก็ออกดูสดใสนะครับ เข้ากับบรรยากาศนะครับ แล้วก็เนื้อเพลงเพิ่นนี่ก็เป็นเนื้อเพลงเพิ่นก็เว้าตรงไปตรงมานะ เป็นแบบเว้าแบบเป็นเช่น มีเงิน บ่มีผู้บ่าวก็บ่เป็นหยัง แต่ว่ามีเงินใช้ก็บ่ตายจั่งซี้นะ เพิ่นก็เว้าตรงๆ แล้วก็น้ำหวานก็ ส่วนท่อนของน้ำหวานก็จะบอกว่าอิหยังก็บ่ได้สนว่าเป็นพ่อเป็นแม่จั่งซี้เนาะ สิอยากไปก็ไปโลดจั่งซี้เนาะ หมายถึงว่าผู้บ่าวเนี่ยบ่ได้เป็นพ่อเป็นแม่ข้อยเด้อ เจ้าอยากไปก็ไปโลดจั่งซี้เนาะ ก็ถือว่าเป็นการสื่อสารกับเด็ก กับรุ่นนี้นะ เขาก็สิเว้าตรงๆ จั่งซี้แหละนะครับ โอเคครับ ก็เป็นกำลังใจให้ครับ ฝากไปเบิ่งได้นะครับ ไปโลดนะครับ น้ำหวานใบเฟิร์นนะครับ เพิ่นปล่อยออกมาเมื่อวานนะครับ ก็ถือว่าเป็นเพลงที่สนุกสนานนะครับ ฟังได้นะครับ แล้วก็ไปติดตามที่ช่องกกแต่สตูดิโอนะครับผม เจลินกับเสี่ยปู่นะครับ มื้อนี้ผมก็จบการรีแอคเพียงเท่านี้นะครับ ก็จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้ผมเฮ็ดคลิปต่อไปนะครับ มื้อนี้คันมีเพลงใหม่ๆ เดี๋ยวผมจะมารีแอคให้ฟังนะครับ มื้อนี้ก็ขอลาไปก่อน สวัสดีครับผม